हाई फ्रेंड्स, वेलकम बैक टू अवर चैनल। सो इकडे मन को समग्र शिक्षा किंद कोई पोस्ट संबंधी नोटिफिकेशन राव जी इक मन समग्र शिक्षा किंद। सो इदे मन को वर्क चाहिए सेंटर फॉर गुड गवर्नेंस कन्मा। सो दीन कन कोई जॉब्स कॉन्ट्रैक्ट बेस अंत फिक्स्ड पेमेंट कई। सो दी संबंधी डीटेल्स मैं चूदा। इत केवल तेलंगाणा वाले एलिजिबिलिटी उन्मा। सो फुल डीटेल्स मैं इक चूदा। अंड दी तो मन को इंकोटी नोटिफिकेशन मन को। सो ఇది మనకు రూరల్ డెవలప్‌మెంట్ అండ్ పంచాయతీ రాజ్ డిపార్ట్మెంట్ లో కూడా మనకు కొన్ని జాబ్స్ అయితే ఉన్నాయి। ఇవి కూడా మనకు ఫిక్స్డ్ పేమెంట్స్ అన్నమాట। అండ్ సో ఫిక్స్డ్ పేమెంట్ తో ఫిక్స్డ్ సాలరీ తో అయితే మనకు జాబ్స్ అయితే ఉన్నాయి అన్నమాట। సో ఈ రెండు అంశాలు కూడా మనం ఈ వీడియోలో చూద్దాం। అండ్ వీడియోలోకి వెళ్ళబోయే ముందు మన ఛానల్ నుండి ఇంకా మరిన్ని జాబ్ నోటిఫికేషన్స్ మీరు మిస్ కాకుండా పొందాలి అంటే సో మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి। తర్వాత పక్కనే బెల్ ఐకాన్ వస్తుంది, సో దాన్ని కూడా ఎనేబుల్ చేయండి। మరిన్ని వీడియోస్ మీ మొబైల్ లో నేరుగా పొందగలుగుతారు। सो इक मन लेट कंटेंट इक मन कई रकल पोस्टल इक मन समग्र शिक्षा उन्नाएन इक मन कस्टे। सो दी संबंधी मन की ऑनलाइन एप्लीकेशन अने ओपन अभी। सो इक मन ऑनलाइन एप्लीकेशन लिंक इच्छारन अंड इक कीन पैन क्लीक लिंक इसक। सो दीन पैन क्लीक ऑनलाइन एप्लीकेशन डायरेक्ट ओपन अंड मन को फिब्रवरी सेकंड वरुक एप्लीकेशन सो एलिजिबिलिटी चूदा। अंड मैक्सिमम एज प्रति पोस्ट मन को 35 इयर्स अच्छे इकूँ कंपलसरी रीडिंग राइटिंग इन तेलुगु लैंग्वेज मैंडेटरी कंपलसरी तेलुगु अने वी उ। सो तेलंगाना वालक एलिजिबिलिटी उ अंड पोजिशन मोतम हैदराबाद अंत पोस्टिंग्स अभी मन को हैदराबाद उपेसी जरूरत। अंड सो नेक्स्ट कॉन्ट्रैक्चुअल बेस अंत मन को मोतम फिक्स्ड पेमेंट। सो ఒకసారి చూద్దాం। ఫస్ట్ పోస్ట్ వచ్చేసి ఇది YP01 అని చెప్పేసి పోస్ట్ కోడ్ తో మీరు అప్లికేషన్ చేసుకోవాలి। ఇక్కడ మనకు కనిపిస్తుంది కదా PMU ఫర్ SSP అని చెప్పేసి। సో ఇది మనకు పోస్ట్ నేమ్ అన్నమాట। ఇది జాబ్ చార్ట్ అండి। ఒకసారి జాబ్ చార్ట్ కూడా మీరు చూసుకోండి। బిఫోర్ దట్ మనం క్వాలిఫికేషన్ చూద్దాం। అండ్ ఇక్కడ ఏజ్ చూసుకున్నట్లయితే 35 ఇయర్స్ అన్నిటి కూడా। సో ఎనీ గ్రాడ్యుయేట్ పాస్ అయి ఉండాలి ఈ పోస్ట్ కు వచ్చేసి। అండ్ మినిమం 3 ఇయర్స్ ఎక్స్‌పీరియన్స్ ఉండాలి, 1 ఇయర్ ప్రైవేట్ అండ్ 1 ఆర్ 2 ఇయర్స్ అంటే 1 ఆర్ 2 ఇయర్స్ మినిమం గౌట్ సెక్టార్ లో వర్క్ చేసిన అనుభవం ఉండాలి, మిగతాది ప్రైవేట్ సెక్టార్ లో అయినా పర్లేదన్నమాట। అండ్ దీనికి సంబంధించి కన్స్ట్రక్షన్ కంపెనీ లో వర్క్ చేసిన అనుభవం ఉండాలి అండ్ ప్రాజెక్ట్ సపోర్టింగ్ CEO ఓనర్ ప్రాజెక్ట్ డైరెక్టర్ HOD అట్లాంటి కూడా వర్క్స్ చేసినటువంటి అనుభవం అయితే ఉండాలని చెప్పేసి ఇక్కడ మనకు చెప్పడం జరుగుతుందన్నమాట। సో స్కిల్స్ ఏం కావాలి అడిషనల్ ఇక్కడ మనకు ఇచ్చారు, MS వర్డ్, ఆఫీస్, పవర్ పాయింట్, ఇట్లా డేటా స్కిల్స్ అని చెప్పేసి। सैलरी वे मन को 30 to 40,000 पर् मंथ इतना। सो मेर जस्ट अप्लीकेशन सरपोनी एक्सपीरियंस को अटूटी अप्लीकेशन मे बी इंटरव्यू चास्ते हेल्पन। नेक्स्ट वे मन को रेडव पोस्ट मन कदा। सो पोस्ट कोड अं पोस्ट नेम इधक पोस्टे उदन। सो दी संबंधी इवन जॉब चार्ट अंड एज सेम अंड एनी पोस्ट ग्रेजुएशन कैन एलिजिबल एदना पोस्ट ग्रेजुएशन पास वाले एलिजिबिलिटी उ 3 to 5 इयर्स एक्सपीरियंस अने अवसर उन्न। सो मिनिमम 1 or 2 इयर्स एक्सपीरियंस गवर्नमेंट सेक्टर में पनचे अनुभव उन्मा। सो MIS प्राजेक्ट रिपोर्ट्स अंड सो डेवलपमेंट आफ् MIS सो इलांट नॉलेज आफ् स्टैटिस्टिकल टूल्स अच्छे। सो तरवा जावा .NET अनुभव अभी अडवांटेज, सो नो नीड मस्ट अ इक मन के इव जी। अंड सो दी संबंधी सैलरी 50 to 60,000 50,000 ना 60,000 वरुक सैलरी अत। अड पोस्ट नेम 3 इक मन की इदोस चूदा। सो इत जॉब चार्ट पोस्टे उ अंड क्वालिफिकेशन मन को पोस्ट ग्रेजुएशन मल्टी सारी मीडिया कम्युनिकेशन पोस्ट ग्रेजुएशन उड़ी जर्नलिज्म मीडिया अंड मास कम्युनिकेशन अंड सोशल साइंस लेदा इंग्लिश आर एनी अदर रिलेवेंट फील्ड। मिनिमम 5 इयर्स एक्सपीरियंस इन मीडिया डॉक्यूमेंटेशन ऑफ प्रोजेक्ट्स अभी जरिए। सो अंदर 5 इयर्स एक्सपीरियंस उंटे एप्लीकेशन चेसुकोवच्चु। सो इदंता जॉब चार्ट मन की इच्छारन्नमाट। अंड सैलरी वे मन को 40 to 50,000। नेक्स्ट फोर्थ वे मन को फाइनेंस असिस्टेंट पोस्ट उ। सो दींट वे मन को इंटर सीए सीए सीएमए एमकॉम एमबीए फाइनेंस क्वालिफिकेशन अन्नमाट। एदैना ओकटि उंटे सरिपोतुंदि। मिनिमम 5 इयर्स एक्सपीरियंस 2-3 इयर्स एक्सपीरियंस गवर्नमेंट सेक्टर लो उंडाली अंटे गवर्नमेंट सेक्टर अंटे गवर्नमेंट कि संबंधिंचिनटुवंटि गवर्नमेंट सेक्टर संबंधिंचिन पब्लिक सेक्टर संबंधिंचिन एदैना वर्क एक्सपीरियंस उंटे सरिपोतुंदन्नमाट।
అండ్ నెక్స్ట్ వచ్చేసి టాలీ ఉంటే బెటర్, టాలీ అనేది అడ్వాంటేజ్ వీళ్ళకు. అండ్ నెక్స్ట్ వచ్చేసి వీళ్ళకు వచ్చేసి 42-45,000 అయితే ఇస్తున్నారనమాట. అండ్ టెక్నికల్ సివిల్ ఇంజనీర్ అని చెప్పేసి ఇవి రెండు పోస్టులు అయితే ఉన్నాయన్నమాట. సో దీనికి సంబంధించి జాబ్ చార్ట్ ఇక్కడ మనకి ఇచ్చారు. అండ్ గ్రాడ్యుయేట్ ఇన్ సివిల్ ఇంజనీరింగ్, మినిమం 5 ఇయర్స్ ఎక్స్పీరియన్స్ అని చెప్పేసి ఇవ్వడం జరిగింది. 3 ఇయర్స్ గౌట్ సెక్టార్లో వర్క్ చేసిన అనుభవం ఉండాలి. అండ్ 50 నుండి 60 వేలు అయితే శాలరీ ఇస్తున్నారనమాట. సో ఇవి మనకు పోస్టులకు సంబంధించినటువంటి ఇన్ఫర్మేషన్. మీరు అప్లికేషన్ చేసుకోవడానికి ఒక లింక్ ఇచ్చారు. సో ఆ లింక్ పైన క్లిక్ చేస్తే మీకు ఆ లింక్ అనేది ఎనేబుల్ అవుతుంది. ఒకసారి మీకు చూపిస్తాను. సో ఇది లింక్, దీనిపైన క్లిక్ చేస్తే మీకు ఇది ఈ విధంగా ఓపెన్ అవుతుంది. సో ఇక్కడ పోస్టును సెలెక్ట్ చేసుకొని మీకు ఫైనాన్స్ అసిస్టెంట్ అని చెప్పేసి పోస్ట్ ఇక్కడ నేను సెలెక్ట్ చేస్తున్నాను. సో ఇట్లా మీకు వస్తుందన్నమాట. అండ్ ఇది క్లిక్ చేసి మీరు సబ్మిట్ చేస్తే సరిపోతుందండి. సో ఇదే అన్నమాట మనకు సమగ్ర శిక్షణ నుంచి వచ్చినటువంటి ఒకటి జాబ్ నోటిఫికేషన్. ఇక రెండోది వచ్చేసి మనకు ఎన్ఐఆర్ డిపిఆర్ ఏదైతే మనకు రూరల్ డెవలప్మెంట్ పంచాయతీరాజ్ ఏదైతే ఉందో, సో దాని నుంచి ఒక జాబ్ నోటిఫికేషన్ రావడం జరిగింది. సో ఇవన్నీ కూడా మనకు జాబ్ సంబంధించినటువంటి లింక్స్ అన్నమాట. సో ఇక్కడ అడ్వర్టైజ్మెంట్లు ఇచ్చారు మనకు. అండ్ ఇక్కడ వచ్చేసి మనకు అప్లికేషన్ లింక్ ఇచ్చారు, దీనిపైన క్లిక్ చేస్తే మీకు అప్లికేషన్ చేసుకోవచ్చు అనమాట. ఓకే, సో దీనికి సంబంధించి ఒకసారి మనకు నోటిఫికేషన్ చూద్దాం. సో ఇది నోటిఫికేషన్ అనమాట మనకు మెయిన్గా వచ్చేసి. సో దీంట్లో వచ్చేసి ఏంటంటే మనకు పిహెచ్డి చేసినటువంటి అభ్యర్థులకు అయితే అవకాశం ఇచ్చారు. సో అండ్ పిహెచ్డి ఇన్ సోషల్ సైన్స్ కావచ్చు, అగ్రికల్చర్ కావచ్చు, స్టాటిస్టిక్స్ కావచ్చు, సో ఇట్లాంటిది అనమాట. అండ్ సో ఇక్కడ వచ్చేసి మనకు ఎవ్రీ పోస్ట్ ప్రతి పోస్ట్కి సంబంధించి కూడా మనకు 40,000 అయితే శాలరీ ఇస్తున్నారు. 40 సంవత్సరాల మధ్యలో లోపల ఉన్న వాళ్ళు అప్లికేషన్ అనేది చేసుకోవచ్చు అనమాట. సో అన్నీ కూడా హైదరాబాద్లోనే పోస్టింగ్ ఉన్నాయి మనకు. అండ్ ఇవన్నీ కూడా మనకు రీసెర్చ్ అసోసియేట్ అన్నారు. సో రీసెర్చ్ అసిస్టెంట్ అని చెప్పేసి ఒక 4 పోస్టులు అయితే ఉన్నాయి. సో దీంట్లో వచ్చేసి ఏంటంటే మనకు పీజీ విత్ 2 ఇయర్స్ ఎక్స్పీరియన్స్ అని చెప్పేసి ఇక్కడ మనకు కనిపిస్తుంది కదా. అండ్ ఈ పీజీ వచ్చేసి సోషల్ సైన్స్, అగ్రికల్చర్ లేదా స్టాటిస్టిక్స్, సో ఇంతకుముందు చెప్పినటువంటివి. సో 30 లోపల అప్లికేషన్ చేసుకోవచ్చు. పర్ మంత్ వచ్చేసి 22,000 అయితే ఇస్తున్నారనమాట. అండ్ మనకు ఇది ట్రైనింగ్ మేనేజర్ అని చెప్పేసి ఇది ఒక పోస్ట్ అయితే ఉన్నది. ఇది 45,000 అయితే ఇస్తున్నారు. అండ్ డిగ్రీ ఇన్ సోషల్ సైన్స్ కావచ్చు, సోషల్ వర్క్లో కావచ్చు, డిగ్రీ ఉండాలి. 2 ఇయర్స్ ఎక్స్పీరియన్స్ ఇన్ అడ్మినిస్ట్రేషన్ కావచ్చు, డేటాబేస్ మేనేజ్మెంట్లో ఎక్స్పీరియన్స్ ఉన్న వాళ్ళు అప్లికేషన్ చేసుకోవచ్చు. 45 ఏళ్ళ వరకు అప్లికేషన్ చేసుకోవచ్చు అనమాట. అండ్ ట్రైనింగ్ మేనేజర్ ఒకటి 2 పోస్టులు అయితే ఉన్నాయి. సో ఇది ఇందులో వచ్చేసి మనకు 50,000 అయితే ఇస్తున్నారు పర్ మంత్ వచ్చేసి. 35 ఏళ్ళ వాళ్ళు అప్లికేషన్ చేసుకోవచ్చు. సో ఇది వచ్చేసి మనకి ఎంటెక్ ఇన్ రిమోట్ సెన్సింగ్లో ఎంటెక్ కావచ్చు, జిఐఎస్ కావచ్చు, సో ఆర్ఎస్ జిఐఎస్ కావచ్చు, జియో ఇన్ఫర్మేషన్ కావచ్చు, సో ఇట్లాంటి వాటిపైన మీరు ఎంటెక్ చేసిన వాళ్ళకి ఎలిజిబిలిటీ అయితే ఉంటుందన్నమాట. అండ్ మనకు ట్రైనింగ్ మేనేజర్ అని చెప్పేసి అడ్మినిస్ట్రేషన్లో ఇది వచ్చేసి మనకు ఒక పోస్ట్ అయితే కనిపిస్తుంది. అండ్ 30,000 అయితే పర్ మంత్ ఇస్తున్నారు. సో గ్రాడ్యుయేషన్ ఉండాలి ఏదైనా ఒకటి. అండ్ పోస్ట్ గ్రాడ్యుయేషన్ అనేది ప్రిఫరెన్స్ ఇస్తున్నారు. అండ్ దీంట్లో వచ్చేసి మనకు ఎంఎస్ ఆఫీస్, తర్వాత ఎంఎస్ ఆఫీస్ సంబంధించినటువంటి వర్క్ ఎక్స్పీరియన్స్ ఉండాలి అని చెప్పేసి అడుగుతున్నారనమాట. మినిమం 2 ఇయర్స్ సో ఉన్నవాళ్ళు మీరు అప్లికేషన్ చేసుకోవచ్చు అనమాట. అంటే 1-3 ఇయర్స్ అని చెప్పేసి ఇక్కడ మనకు సారీ డ్యూరేషన్ ఇది. అండ్ నెక్స్ట్ మనకు మల్టీ టాస్కింగ్ స్టాఫ్ వచ్చేసి మనకు ఇది 12,000 ఇస్తున్నారు. 10th క్లాస్ పాస్ అయి ఉంటే సరిపోతుంది. 2 ఇయర్స్ ఎక్స్పీరియన్స్, అటెండర్గా చేసిన వాళ్ళకి ఎలిజిబిలిటీ ఉంటుంది. అండ్ 35 లోపు అప్లికేషన్ అనేది చేసుకోవచ్చు అనమాట. ఓకే, సో ఇదన్నమాట దీనికి సంబంధించి. లాస్ట్ డేట్ వచ్చేసి మనకి 26-1 ఉన్నదనమాట. ఆ లోపు మీరు అప్లికేషన్ అనేది చేసుకోవచ్చు. సో దీనికి సంబంధించి లింక్స్ ఇవన్నమాట. సో ఇక్కడ మనకు అప్లికేషన్ లింక్స్ అయితే మనకి ఇక్కడ కనిపిస్తున్నాయి కదా, ఇవన్నీ కూడా అప్లికేషన్ లింక్సే. సో ఇక్కడ ఎక్కడైనా మీరు అప్లికేషన్ అనేది చేసుకోవచ్చు అనమాట. సో ఇక్కడ మీకు పోస్ట్ నేమ్ అయితే ఇక్కడ ఇచ్చారనమాట మనకు, ఈ పోస్ట్ నేమ్ ఇది. సో ఇవన్నీ లింక్స్ అయితే మీకు కింద ప్రొవైడ్ చేయడం జరుగుతుందండి. అండ్ సో దీనికి సంబంధించి లింక్స్ కూడా మీకు కింద ప్రొవైడ్ చేయడం జరుగుతుందనమాట. సో ఇది అనమాట ఈ వీడియోకి ఇన్ఫర్మేషన్. అండ్ వీడియో నచ్చినట్లయితే లైక్ చేయండి అండ్ షేర్ చేయండి. ఇంకా మరిన్ని జాబ్ వీడియోస్ కోసం మన ఛానల్ ఫాలో అవుతుండండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్.